손 차렸죠. 보시고, 자, 여기서 이제 이렇게 내려다 오면 유난히 하나 올라온 게 있어요. 얘가 많이 올라왔어요. 그러면 이렇게 모션을 보면 딱 락이 걸리잖아요. 그냥 앗소리 하잖아요, 지금. 그럼 뭐냐면 얘가 필인 거예요. 포스트 서브락테이션 일어나면. 그러니까 엔티리얼 방향으로 관절의 방향으로 적당하게 스포티하게 그런 모션이 생겨야 되는데 락이 딱 걸리는 거죠. 그래서 지금 얘 튀어나온 거는 한 레벨, 두 레벨 가까이 이렇게 TP가 만져지 이렇게 만져봤더니 오른쪽이 훨씬 깊어요. 그죠? 얘는 아주 탄력이 굉장히 강하고. 그래서 이렇게 피부를 밀어보면 이쪽이 많이 올라가고 오른쪽은 적게 올라가요. 그래서 PRI가 되는 거죠. 그럼 나는 내가 높은 쪽을 누려야 되기 때문에 내가 그쪽으로 가게 되는 거죠. 자, 이쪽으로 할게요. 자, 하는데 백 컨택트 핸드는 이제 왼손이 돼요. 왜냐면 얘가 I니까 얘는 많이 올라갔잖아요. 그러니까 얘를 내려줘야 돼요. 그리고 이 S2에서 TP가 컨택 되는 건 손가락 2개 정도. 그래서 여기에 컨택 그냥 길게 사. 날카롭게 이렇게 하지 마시고 그냥 에디 컨택을 해서 이렇게 내려요. 올라간 걸 내려주고 반대쪽은 살짝 올려놓은 거예요. 그죠? 근데 내 체중에 일이 가면 안 돼. 얘를 눌러서 얘를 끌고 해야 되는데 얘 막아놓으면 얘가 안 오겠죠. 그래서 형식적으로 톡만 해주고 그리고 내 체중을 여기다 다 실어버려요. 완전히. 자, 그 다음에 여기서 손으로 이렇게 누르는 게 아니고 완전히 실은 상태에서 바디주라고 합니다. 바디로 이 상태에서 몸으로 그렇게 하나만 옆 걸려있는 하나만 들어가는 거예요. 앞으로 최대점으로 몸을 다 실어서 바디로. 손으로 하면 안 돼요. 손은 이제 다 할 짓은 끝난 거예요. 여기서. 그리고 이게 하나의 앵글 PLI를 치료하는. 만약에 PLL 쓰다면 손만 바꾸시면 돼요. 이렇게. 얘가 피시풀이 되고 얘가 톱이. 그리고 몸을 여기다 다 실어요. 그리고 앵글의 각 60도 각도로 체중을 실어놓고 마지막에 치료는 갈 데가 없잖아요. 이때 바디더라고요. 이해가시죠? 이렇게 하시면 돼요. 그리고 상부 쪽은 자, 상부 쪽이 이제 보면 이 헤드피스를 조금 내려주면 훨씬 더 편안해요. 조금 더 위로 가서 머리를 이마를 숙이게 되면 교정하기 좋죠. 그래서 여기서 이제 검사는 아까는 TP로 교정했지만 여기서 SP로 만약에 고개를 숙였을 때 이게 T1, T2 이렇게. 그래서 내가 오른쪽으로 밀어보고 왼쪽으로. 근데 지금 여기는 뭐 봐도 부드럽게 가잖아요. 근데 여기가 좀 락이 걸리는 것 같아요. 그렇죠? 얘를 교정하기 위해서는 보세요. 이 SP에다가 이 모지, 첫 번째 손가락, 썸, 모지를 컨택만 하는 거예요. 이렇게 부드럽게. 그리고 턱을 살짝 돌리세요. 살짝 이쪽으로 돌려보세요. 돌리는데 그래야 여기 락이 걸리죠. 근데 여기서 그냥 돌리지만 마시고 약간 프랙션도 가지실게요. 이렇게. 그러니까 얘만 이렇게 돌리면 뭐 교정은 잘 되겠죠. 소리는. 그러나 그렇게 되면 여기 경추에서 그 소리가 나게 되고 여기에서 여기 각을 잡기 위해서 각을 밀어넣고 약간 위로 밀어넣고 마지막에 얘만 빠르게 밀어주십니다. 이해가시죠? 그런데 이거를 좀 강하게 하고 싶다 그러면 이 팔시품이 이제 얘가 SP를 꺼내고 이렇게. 그리고 얘가 이렇게 되고 치료는 얘가 바디로 이런 식으로. 여러 가지 방법이 있어요. 이쪽에서 이 손이 컨택이 돼요. 팔시품으로. 그리고 아까 얘기했지만 이렇게 트랙션 시키면서 최종적으로 이렇게 이런 방법으로 할 수도 있고. 이게 이제 사람의 체격이나 어떤 그 텐션 이런 거에 따라서 이런 식으로 할 수가 있어요. 근데 만약에 나는 지금 SP 교정이 내가 손가락이 좀 약하고 나는 힘들다 그러는 사람은 반대쪽 TP. 아니, 머리는 그대로 있고요. 반대쪽 TP를 여기서 만약에 얘가 밑으로 와 있으면 약간 위로 더 끌어올리게 되고 만약에 위로 가 있다면 얘가 밑으로 끌어내리면 되는 거죠. 그래서 SP에서 TP를 완벽하게 나이프 에디 컨택으로 딱 잡으세요. 이렇게. 그리고 똑같이 트랙션 시키고 몸을 실어서 바디 위에 가. 이런 식으로. 이게 TP.
여기까지.